자, 민사 소장 작성 기본 강의 오늘부터 시작해 줄 겁니다. 먼저 여러분들이 이제 동차 총도는 봐왔기 때문에 소장에 관한 기본적인 사항들을 약간씩은 파악하고 있을 걸로 보고요. 자, 이번 선언에는 동차 때 좀 생략했던 요건 사실 위주로 가면서 그런 기본적인 작성에 관한 흐름들을 다시 한번 캐치하는 그런 시간을 가질 겁니다. 자, 소장상을 효율적으로 공부할 방법은 먼저 민사소송의 종류를 알고 있어야 되겠죠. 민사소송은 이행호소와 확인호소와 형성호소가 있는데, 물론 시험에서는 이행호소 위주로 출제 이루어져요. 이제껏 확인호소는 한 번도 출제된 바가 없습니다. 형성호소는 딱 한 가지, 사행위 소송 이것만 출제 이루어져요. 그러면 출제 유형이 결국 넷 중에 하나 되겠죠. 이행호소에서 금전지불에 관한 소위든지, 아니면은 특정을 인도를 관한 소위든지, 또는 의사진서를 관한 소위든지, 아니면은 사행위 소송 넷 중에 하나가 됩니다. 사행위 소송은 그동안에 약 3번 정도 출제가 한번 이루어졌어요. 그러다가 출제 안 된 것이 굉장히 오래됩니다. 거의 한 7, 8년 동안 출제가 안 되고 있는 사안들이에요. 최근에 가장 많이 출제되는 부분들이 역시 금전지급 청구 사건들입니다. 거의 5개년 동안 연속적으로 금전지급 청구 사건이 출제된 것 같아요. 역시 금년에도 금전지급 청구 사건들을 중점적으로 대비하셔야 되는데요. 금전이면은 대여금 또는 월평대금, 임차보증금, 양수금, 추신금, 준보금 여러 가지가 있을 겁니다. 주로 이제 이런 대여금이나 또는 임차보증금, 양수금 이런 것이 출제 이루어져요. 그런 대여금, 물품대금 이것이 가장 기본적인 사안들이에요. 그런 금전지급을 청구할 경우에는 항상 그에 관한 이자하고 그다음에 지원 후대금을 어떻게 청구할 것인지 이걸 항상 검토를 해야 되는 겁니다. 특히 이제 지원 후대금 경우에는 민법 307조 내용들이 있었죠. 민법에 387조입니다. 그리고 이게 어떤 이행기에 따른 지체 책임 부분들이에요. 세 가지가 있었죠. 세 가지. 확정기한, 불확정기한, 기한의 지원 사건과 그리고 금전 소비처의 경우는 민법 606조에서 특칙을 두고 있습니다. 그런 내용들이 같이 연결해서 볼 부분들이고요. 자, 특정을 인도 청구인데 특정을 인도 청구는 딱 둘 중에 하나입니다. 어떤 토지 인도 청구나 아니면은 건물 인도 청구입니다. 토지 인도, 건물 청구는 토지 인도 청구는 이거는 토지 임대차 계약의 경우죠. 또는 소유권에 기해 가지고 반환 청구하는 사건들입니다. 건물도 마찬가지예요. 특히 이런 토지 인도 청구 경우에는 토지라는 것들은 항상 지번 있겠죠. 지번과 그다음에 면적과 이런 것들입니다. 면적과 용도 이런 것일 겁니다. 이 용도가 지목이에요. 지번, 면적, 지목 등을 의지합니다. 건물의 경우에는 지번과 건물의 구조와 용도와 층수, 면적 이런 것들을 구체적으로 기재하면 돼요. 그 토지나 건물의 경우는 항상 사실관계 또는 첨부서류에 또는 등기부에 그러한 사항들이 주어집니다. 그걸 찾아가지고 그걸 목적물을 명확히 특정시키면 돼요. 의사진술 관한 청구는 어떠어떠 등기 절차를 이행하는 소라고 그랬죠. 등기 관한 소송들인데 주로 소유권 이전을 관한 사건과 소유권 말소를 관한 사건들과 이런 것들이 출제 이루어집니다. 특히 소유권 이전 사건의 경우에는 가장 정형적인 유형이 매매 계약입니다. 매매입니다. 또는 그렇지 않고 취득 시 완성을 원조로 한 경우가 있을 겁니다. 취득 시 완성을 하는 경우는 그동안에
출제 부분들이 약 2회 정도 실제 이루어졌어요. 그리고 그 등기가 원인무효의 경우에는 소유권 말소를 관한 사건들인데, 특히 그런 소유권 말소를 관한 사건 경우에는 항상 체크할 게 등기상 이해관계인이 있는지 여부를 체크해야 돼요. 이체가 있으면은 여기 이체를 상대로 가지고 승낙 의사 표시를 관한 소도 같이 제기해야 되는 겁니다. 이거는 말소 회복도 마찬가지가 돼요. 소유권 말소나 또는 말소 회복 청구서를 읽을 경우에는 등기상 이해관계인이 있으면은 그를 상대로 가지고 같이 승낙을 의사 표시를 같이 구하는 겁니다. 그리고 채권 양도하고 양도 통제를 관한 사건들, 이것도 의사지시를 관한 소로서 주요 사항일 겁니다. 확인 요소는 출제 안 한다고 그랬어요. 형성 요소는 사행위 취소 소송인데, 항상 사행위 취소 경우에는 요건 사실에 딱 정해져 있죠. 요건 사실이 정해져 있습니다. 정해져 있어요. 먼저 채권자의 피보전 채권이 언제 생겼는지, 피보전 채권의 원칙은 사행위 이후에 생긴 채권이 된다고 그랬죠. 그러나 판례는 예외적으로 사행위 이후에 생긴 채권 하더라도 그거를 피보전 채권 삼을 수 있다는 겁니다. 두 번째가 사회행위가 있는 경우인데, 이 사회행위는 채무자의 재산적 처분 행위를 중점적으로 파악하는 겁니다. 어떤 유형으로 재산적 처분을 했느냐, 매매를 했는지, 증여를 했는지, 또는 그를 대물면제를 했는지, 상속자나 권한을 포기했는지, 이런 것들이에요. 그리고 이거를 판단할 때 이로 인해 가지고 그자의 소득재산이 적격재산을 초과하도록 만들어주는 겁니다. 세 번째가 사회의사예요. 이런 것들은 전형적으로 정해져 있습니다. 청구원인에는 반드시 이런 목차들에 기대해 가지고 사실관계에 부합하는 요건사실을 가지고 그거를 기술할 줄 알아야 돼요. 소장 기사항은 먼저 표제인데, 표제는 소장이라고 기재합니다. 우리는 민사 1심 사건이 주로 실제 이루어져요. 주로가 아니라 이거 이후에 실제된 것이 없습니다. 뭐 항소장 제출하라 또는 반소장 제출하라, 이거는 이제까지 한 번도 출제가 안 됐어요. 딱 민사 1심 사건입니다. 그럼 소장도 표제도 소장으로 기재하면 돼요. 우리가 항소 경우에는 항소장, 반소 경우는 반소장, 그렇게 기재하면 되지만은 우리 시험은 민사 1심 사건이기 때문에 그냥 소장으로 기재하면 됩니다. 당사의 경우에는 주로 네 가지 기재사항인데, 먼저 당사자 지위를 표시하게 됩니다. 지위를 우리가 이거를 적극 당사자를 원고라고 표현하고, 소극적 당사자를 피고로 표시합니다. 그 소장을 기재할 때 그래서 여기 원고 이렇게 원고하고 누구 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 쓰고 그렇게 하면 돼요. 그 다음에 이 사람의 주소를 쓰면 되는데, 주소 경우에는 그런 주소라는 용어를 쓰지 않습니다. 쓰지 않고 그냥 원고 누구누구 쓰고 이렇게 쓴 다음에 바로 밑에다가 그 사람의 주소를 기재하면 돼요. 주소 경우는 여기 성자 바로 밑에 이걸 맞췄습니다. 맞춰가지고 서울 관악구 관악로 이런 식으로 쭉 써주면 돼요. 피고도 마찬가지입니다. 그리고 인적사항을 특정하기 위해서 그 사람의 주민등록번호를 쓰면 됩니다. 주민등록번호 마찬가지예요. 이렇게 원래 있는 주민등록번호가 있는 거죠. 주민등록번호라는 용어를 쓰지 않고 그냥
주민등록번호 이렇게 해도 됩니다. 이거를 기재하면 돼요. 피고도 마찬가지입니다. 당사자 성명과 명칭 표시한다고 그랬고요. 당사자 주소를 표시합니다. 이때 원고들 주소가 같거나 또는 피고들 주소 같은 경우에는 그때는 원고 1, 원고 2 이렇게 쓴 다음에 주소 기재할 때는 그냥 밑에다가 원고들 주소 이렇게 기재하면 돼요. 원고 1과 2가 주소가 같은 경우입니다. 다르면은 이렇게 나눠 쓰는 것이 원칙이에요. 같으면은 그냥 원고를 주소 표시한 다음에 거기에 주소를 쭉 써주면 돼요. 피고도 마찬가지입니다. 네 번째, 대리인이나 대표자 등이 있으면은 그를 표시해주면 돼요. 특히 이 원고나 피고가 그런 소송 능력이 없는 미성년자의 경우입니다. 미성년자의 경우에는 법정 대리인이 소송을 수행해야 되는데 이 법정 대리인은 친권을 갖고 있는 사람들이에요. 친권자입니다. 그럼 친권자이면은 부모 이렇게 돼 있을 거예요. 이거를 같이 한꺼번에 기재를 해야 돼요. 어느 하나를 빠뜨리면은 이것도 감점삼이 되는 겁니다. 친권은 그런 공동행사할 수 있기 때문에 그래요. 따라서 어느 한쪽만 기재를 한 경우에는 나머지 친권자가 왜 친권을 행사할 수 없는지 이거를 소명해야 됩니다. 증명을 해야 돼요. 증명사항이 되는 겁니다. 사건 표시인데 사건 표시의 경우에는 가장 관행적으로 섞는 사건들이 있어요. 사건의 경우에는 항상 어떤 청구의소라고 끝이 나도록 씁니다. 이게 사건이에요. 대금 사건이면은 대금 청구의소, 양수금 사건이면은 양수금 청구의소, 소유권의 이전 등기 사건이면은 소유권 등기 절차 이행 청구의소 또는 소유권 이전 등기 청구의소 이렇게 이해하면 됩니다. 사건명은 어떤 청구의소라고 끝이 나도록 이렇게 쓰는 겁니다. 만일 사건명이 여럿이면은 주진사건을 써야 돼요. 주진사건 어떤 등을 쓰면 돼요. 등 청구의소 이렇게 기재를 합니다. 사건이 여럿인 경우요. 그때는 둘중에 주진사건을 기재하면 돼요. 물론 그렇지 않고 그냥 둘 중에 하나 기재해도 상관없습니다. 그 다음에 청구 취지인데 청구 취지는 간결하고 명확하게 써뒤 법원에서 관용적으로 써놓은 용어대로 기재하는 것이 원칙이에요. 이거를 여러분들이 항상 들고 암기하는 습관을 갖고 길러야 돼요. 이거는 암기 위에는 방법이 없습니다. 이거를 창작하려고 하지 마세요. 내가 내 나대로 한번 쓰겠다. 그러면은 수필이 듭니다. 소장을 수필 쓰는 거 아니에요. 법원에서 관용적으로 쓰는 용어대로 강렬하게 여러분들이 암기해서 쓰시면 됩니다. 물론 암기를 위한 것들은 가장 일반적인 출퇴전 사건이 있었죠. 여기 세 가지 사건과 사형의 취소 사건들이 있을 겁니다. 물론 사형의 취소 사건의 경우에는 주로 원물 반환, 원상법으로서 둘 중에 하나 될 겁니다. 원물 반환을 시키든지 이때 원물 반환이 불가능하거나 또는 현저히 곤란한 경우에는 그때는 이제 가액 배상으로 하게 될 겁니다. 가액 배상 이외에도 가액 배상 이위의 방법이 있는 경우가 있어요. 즉 채권 양도를 사행으로 취소하면은 채권 양수 계약을 취소하고 그리고 수익자로 하여금 그 양수 계약이 취소됐다는 통지를 소위 채무제게 하라 이런 식으로 하게 될 겁니다. 그러면 채권 양도에 이르면은 가액 배상 이외의 방법으로 그런 양도 통지, 취소 통지를 하도록 하는 겁니다.
자, 그 다음 쓰는 것이 청구원인인데, 청구원인은 민법상의 요건 사실을 기재하면 돼요. 물론 청구원인 파트가 이게 배점이 가장 많습니다. 배점이 가장 많은 것이 청구원인 부분들이에요. 그럴 수밖에 없죠. 아까 사행의 취소 경우에 요건 사실이 세 가지 있다고 그랬어요. 또 예를 들어서 양수홍 청구를 내다 그러면은 요건 사실은 세 가지가 있습니다. 양수홍 청구할 요건 사실 세 가지. 그런 어떤 기본적인 계약 관계는 채권 관계, 기본 채권이 있어야 돼요. 채권 양도. 그리고 그에 관해서 양수 계약이 있는 겁니다. 그리고 대항 요건인 그 양도 통지예요. 양도 통지가 채무자 대항 요건이고, 그거를 확정일자 있는 청소하라는 것이 이게 제3제한 대항 요건이 되는 겁니다. 이 세 가지가 양성을 청구할 때 기본적인 요건 사실이 됩니다. 채권자 대유성을 제기하려고 그런다. 대유성 경우는 요건 사실이 5가지가 있었죠. 5가지가 돼요. 먼저 피보전 채권의 존재, 피보전 채권이 변직이 있을 것, 그리고 보전의 필요성이 있을 것, 채무자가 권리를 행사하지 않고 있을 것, 최종적으로 피대유 채권이 있을 것, 이거를 순차적으로 기재해야 돼요. 만약 1번서 4번까지의 이게 흠결이 있으면은 흠결시에는 법원에서는 소를 각하하는 각하 판결하는 겁니다. 이게 인정되지 않으면은 청구를 기각하는 판결하게 돼요. 그래서 이 1, 2, 3, 4는 소 각하 판결, 흠결시 각하 판결, 피대유 권리가 없으면은 청구 기각 판결한다고 그랬어요. 이 5가지가 기본적으로 채권자 대유성에서 꼭 쓰여져야 될 요건 사실 얘기 되는 겁니다. 이런 요건 사실들은 연들이 각종 유형별로 해가지고 평소 민법을 공부하면서 이거를 간략하게 정리하고 있어야 돼요. 민법을 공부하면서 주요 요건 사실들은 따로 목차해가지고 따로 빼서 이거를 암기하는 습관들을 갖고 있어야 돼요. 물론 이런 요건 사실들이 주로 민법 조문에서 있는 경우가 있습니다. 그러나 조문에 있지 않는 요건 사실이 있는 경우가 있어요. 민법을 공부할 때 조문을 가지고 요건 사실을 거기서 찾을 수 있으면 되는데, 찾지 않은 것들은 따로 그거를 암기를 해야 되는 겁니다. 청구 원인이 끝나면은 입증 방법을 써야 되는데, 그를 증명 방법이라고 합니다. 소장에서는 입증 방법이 항상 서증으로 활용할 수밖에 없어요. 뭐 증인 신문 이런 거는 소송 증인 중에 하나인 것들이에요. 소를 제기할 때는 입증 방법은 딱 유일하게 서증이 되는 건데, 근데 이 서증들은 앞에 사실관계를 쭉 관계를 읽으면서 뒤에 요즘은 첨부서류가 주어집니다. 첨부서류가 여러 가지 있어요. 양도양수계약서, 금전소유재산계약서, 이행최고서 이런 것들이 있을 겁니다. 그런 것들이 평소적으로 약 6개 또는 7개 정도가 주어집니다. 이 첨부서류를 가지고 여기서 찾아서 이거를 서증으로 제출할 거를 적는 겁니다. 서증 성물 제출하면은 서증 부호를 표시하게 되는데, 원고 제출 서증은 갑으로 표시한다고 그랬죠. 그러면은 그게 갑 재배 토증인지 원고 서출 챙이 됩니다. 그거를 표시해주면 돼요. 그 밖에 첨부서류에서는 소장 부분은 피고 소망권 제출한다고 그랬어요.
소장 부분은 피고 수만큼 제출합니다. 그런데 A가 이게 수액 사건의 경우에요. 수액 사건 시효파청 사건의 경우에는 이거는 당사자 수 플러스 1이어야 됩니다. 당사자 수 플러스 1에 해당되는 그런 소장 부분을 제출하는 겁니다. 자, 그 이유는 수액 사건의 경우에는 그런 소장이죠. 소장 부분을 제출하게 돼요. 소장을 제출하게 되면은 법원은 직권으로 자, 이행 권고 결정을 내려주는 겁니다. 자, 그 중에 한 통은 피고에게, 한 통은 원고에게 이렇게 보내줄 거예요. 그러면서 소장 법원을 뒷면에다가 이걸 붙여가지고 이행 결정을 내려줍니다. 그게 평상적인 법원 관행들이에요. 그리고 한 통은 법원 보관용이 되는 겁니다. 그래서 당사자수 플러스 1이 돼요. 또 토지하고 건물에 대한 소송의 경우에는 대장등본을 첨부합니다. 여기는 주로 속가산정이에요. 속가산정을 해가지고 대장등본을 첨부하도록 되어 있어요. 특히 토지장 건축을 다는 경우에는 거기에 시가 표준에 건축물 다는 경우는 시가 표준액이 주로 적혀져 있어요. 토지라는 경우는 개별 공시지가가 적혀져 있을 겁니다. 소가 산정을 확인하기 위해서 이거를 제출하도록 되어 있어요. 자, 법인이나 또는 법인에 대한 소송의 경우에는 법인 대표자를 증명하기 위해서는 법인 특례사항 증명서 이게 있어야 돼요. 이거는 첨부 서류라고 하는 겁니다. 그 밖에 인지 납부하면은 여러 영수일 확인서가 있어야 되고요. 송달 납부하면은 송달 납부서가 있어야 되는 겁니다. 기본적인 첨부 서류 등이에요. 자, 그 밖에 뒤에 문제 주어진 첨부 서류가 있으면은 그거를 같이 활용시키면 돼요. 제출일자와 제출자를 하고요. 제출일자와 제출자 후 서명 날인 기명 또는 서명하면 됩니다. 예전에는 기명 내린지도 있지만 요즘은 서명만 해도 돼요. 그리고 법원 명칭을 기재하게 되는데 법원의 경우에는 단체이기 때문에 어떤 법원 규정이라고 쓰면 됩니다. 규정. 이게 기본적으로 소장에 수여될 사항들이에요. 그럼 배점은 어느 정도 되느냐? 배점의 경우에는 여기서부터 사건 표시까지가 약 3점 내지 4점 정도 될 겁니다. 청구 취재는 이거는 사안마다 약간씩 달라지긴 한데 평균적으로 이것도 5점 정도가 됩니다. 5점에서 7점 정도 가까지 이루어져요. 그리고 나머지 입증 방법, 첨부 서류 나머지가 약 5점 정도입니다. 그러면은 여기 14점, 13점이면은 나머지 17점 내지 15점이죠. 나머지 15점이 이쪽으로 간다 보시면 돼요. 기본적으로 배점이 그렇게 이루어진다 이렇게 보시면 됩니다. 또 청구 원인이 그래서 배점이 가장 많은 것이기 때문에 그거를 간략하게 이거를 구구절절을 쓰면은 시간이 안 남아요. 유권사실 위주로 간략하게 빨리빨리 써나갑니다. 즉 이렇게 해서 청구 원인 1 하게 되면은 여기 목차에서 예컨에서 사행위 취소 할 때 피보전 채권으로 성립 그러면은
피보존 채권이 언제 생겼는지, 피보존 채권이 언제 발생했는지입니다. 그러면은 이거는 약 2줄 내지 3줄 정도로 요약하시면서 요약해야 돼요. 그 다음에 두 번째가 채무자 사회행위 있는 거. 사회행위 이거는 약 5줄 내지 6줄 정도와 3줄 넣을 겁니다. 사회의사는 이거는 간단하죠. 사회의사 이것도 약 2줄 내지 3줄 정도 이렇게 간략하게 쓸 수밖에 없어요. 이거를 괜히 욕심내 가지고 주구절절 산다 그러면은 딱 이 정도 양밖에 안 나옵니다. 그러다가 시간 없어 가지고 마무리를 못하고 나오는 겁니다. 특히 기득권자의 경우에는 민사소송법이 모르는 내용들이 그렇게 흔치가 않아요. 기득권자들은 민사소송법 문제가 거의 그동안 공부했던 문제가 출제될 겁니다. 그러면은 그것은이라고 소장 달성을 이거를 작성을 해야 되는데 시간 안배를 못해 가지고 그냥 청구 취지 쓰고 청구 원인 이 정도 쓰다가 그냥 나오는 사람들이 흔합니다. 그러면 얼마요? 몇 점이죠? 여기 9점, 10점, 약 10점, 11점 맞고 나옵니다. 전형적으로 떨어지는 사람들의 특징들이에요. 잘 마무리하면은 소장에서 기본적으로 20점, 22점 이상 이게 기본적인 점수가 돼야 돼요. 100점 만점에 7점 이상 맞아야 되는 겁니다. 그래서 소장작성 이 문제가 우리 3과목에서 이게 안전핀 역할을 해야 되는데 그런 안전핀 역할을 하지 못하고 이게 소장서 문제가 어른 지리 역할을 하는 경우가 있어요. 소장성 때문에 3과목에 점수 안 나왔다. 그러면은 그 문제가 지리 역할을 하는 겁니다. 안전핀 역할을 하는데 지리 역할을 받으면 당연히 떨어집니다. 기득권자는 철저하게 자기 자제해서 쓸 줄 알아야 돼요. 그거 못하면은 2차도 여러 번 반복해서 실패하게 될 겁니다. 자, 피고의 여럿인 경우는 그 관계를 정확히 나눠 줄 알아야 된다고 그랬어요. 관계가 불알 관계이면은 각으로 표시하고 중첩 관계 있으면은 불가분 채권이나 불가분 채무나 부정적 채무 관계 있으면은 공동회라는 용어를 쓰고 연대 채무 관계 있으면은 연대하여 씁니다. 그리고 사건명을 체크해야 되고 사건명이 나오면은 바로 속가를 산정할 수 있어요. 그러면 인지액을 산출할 수가 있는 겁니다. 먼저 속가를 산정할 경우에는 속가 산정의 경우는 먼저 인지규칙을 먼저 보셔야 돼요. 인지규칙에 각종의 속가 산정할 수 있는 내역들이 여기 있습니다. 인지규칙을 먼저 본 다음에 여기서 이제 소송 속가가 산정이 이루어지면은 이를 근거로 해가지고 그 다음에 인재법에 있는 거 인재법에 대해서 속가에 따른 인지액이 얼마인지 이거를 산출해 가는 겁니다. 인지법 보면은 결국은 속가가 1000만원 이상 1억 미만 둘 중에 하나라고 그랬어요. 그런 경우는 그 속가에 만분의 45를 곱해서 5천원을 더하고 속가가 1억 이상 10억 미만의 경우에는 그 속가에 만분의 40을 곱해서 5만 5천원을 더하면 되는 겁니다. 그러니까 둘 중에 하나가 우리 인지 부분들이에요.
속과를 한정하면은 사건명이 나오면은 바로 속과를 한정할 수 있게 돼요. 속과성이 이루어지면은 납부할 인지의 그 X를 쓰는 겁니다. 이때 계산식 있죠? 계산식을 쓰시면 돼요. 계산식이 맞는데 산출 내역이 다르다 그러면은 그냥 맞는 걸로 칩을 내주는 겁니다. 그 다음에 청구 취재는 답안 초안에 이거를 직접 써보는 습관을 길러셔야 돼요. 초안에 뭐 소송비용 부담을 구하는 것과 가집회 선고 받는 것을 제외하고 나머지를 초안에 써보면 됩니다. 그리고 요건사실도 제목만 초안에 써보는 겁니다. 사용이 쉬울 경우는 4가지 사건들이 있다고 그랬어요. 이거입니다. 그 다음에 이쯤 확보를 해서 서정의 경우에는 어떤 서정을 할 것인가 이거를 그 문제에 같이 주어지는 첨부서면이 있다고 그랬죠. 첨부서면들 거기서 그 내용을 한번 읽어보고 앞에 요건사실에 맞는 서정이 주어지니까 그를 찾아가지고 서정으로 활용할 수 있도록 하는 겁니다. 그런 습관들을 이제 길러셔야 돼요. 자, 다시 보면은 이행호소에서 결국 금융으로도 여기에서 실질일 가능성이 가장 높다고 그랬죠. 특히 금전지급 사건은 이거 항상 늘 준비해야 되는 사건들이에요. 그 밖에 특정을 이유 사건은 이거는 요즘에는 거의 출제가 안 되어 있는 사안들입니다. 의사짓을 관한 사건은 소유권 인지 사건을 그동안 출제됐다고 그랬어요. 말소를 관한 사건도 이것도 실질화가 있습니다. 이거는 주로 무권리자와 소문회의가 있는 경우에요. 무권리자와 소문회의가 있는 경우 또는 계약 해제 시 계약을 체결하고 목적물을 넘겨준 사안이 있을 겁니다. 등기까지 넘겨줬어요. 믿고 그랬더니 그런 매매대금을 지급하지 않는다 그러면은 계약 해지를 원인해 가지고 그 등기 말소를 관한 사건들이 있을 겁니다. 또는 어떤 원인무효 등기를 있는 경우에요. 원인무효 등기가 있는 경우 소유권이 있는 길은 매매나 취득시효라고 그랬어요. 특히 취득시효 경우는 예전 소장에서 일부 취득시효가 가능한지 문제가 한번 이루어졌어요. 그리고 만일 취득시효에서 나온다면은 취득시효 완성 후에요. 완성된 후에 완성 전후 어떤 담보권이 있는 경우하고 취득시효 완성 후에 어떤 담보권이 있는 경우에는 완성된 후 담보권이 있으면은 취득시 완성자가 자기 앞으로 등기를 한 다음에 담보권 말소를 요구하는 겁니다. 따라서 취득시 완성을 원인으로 가지고 소유권을 이전계 청구할 때 소장에다가 담보권 말소를 구하면은 이거는 마찬가지 기각되는 겁니다. 판례 터도죠. 완성한 다음에 자기 앞으로 등기를 해야만이 소유자로서 그 담보권 물권 청구권 행사해가지고 담보권 말소를 그때 구할 수 있게 돼요. 완성 후에 담보권도 마찬가지입니다. 이것도 마찬가지예요. 이거는 말소를 구할 수 없다고 그랬죠. 완성 후에 담보권을 경우에는 이거는 말소 청구 대상이 될 수 없는 겁니다. 결국은 완성 전후 담보권이 있던 완성 후 담보권이 있던 소장 제출할 때는 담보권은 전혀 언급할 필요가 없어요. 그리고 사용의 취소도 이것도 워낙 애매한 부분들이라고 그랬어요. 사용의 취소 문제들. 그동안 주어갔던 판례들이 굉장히 많이 쌓여 있어요. 굉장히 많이 쌓여 있는 사안들이에요.
또 민법이든 소장이든 사행위 소사건들은 항상 출제 가능한 제1순위로 꼽습니다. 소장과 관련돼 가지고 주로 민법에서 공부해야 할 주제들이 이런 것들이 있어요. 첫 번째가 대리 부분들은 소장에서는 그동안 한 번도 출제해진 바가 없어요. 대리 부분들. 다만 대리 부분들은 출제 부분들은 이거는 일상가사 대리권입니다. 민법에서는 대리 문제가 2차 문제로 해서 표현들이 문건들이 여러 가지 종류를 해가지고 출제 가능성이 있지만은 소장에서는 대리 부분들 한번 출제된 바가 없습니다. 다만 일상사학 대리권의 경우요. 이거는 출제된 바가 있어요. 두 번째, 또 관련 부분들이 역시 순일시효 부분들이에요. 부분들. 이거는 항상 사실관계에서 중단 사유가 있는지 이런 것들을 꼭 검토를 하는 겁니다. 물권편에서는 여전히 취득시효 부분들이에요. 취득시효 부분들이고, 물권편에서 명의시탁 부분들은 이 부분들은 제3자 간 명의시탁 이 부분들이 소장에서는 가장 유력한 문제 중에 하나입니다. 왜냐면은 제3자 명의시탁 경우에는 원래 신탁자죠. 신탁자가 그런 매도인을 대해 가지고 소투자 명의의 그 등기 말소를 구할 수 있다고 그랬어요. 말소를 구할 수 있고 또는 대위해 가지고 진정명의 회복을 원으로 소유권 인정을 구할 수 있게 되는 겁니다. 그러면서 부당이득 파산청구권이 있느냐 관련 문제들이 있을 거예요. 여기 제3자 명의시탁 경우에 관련된 전원합의체 판례가 있을 겁니다. 그 사안들이 민법이든 소장이든 실수할 수 있는 사안 중에 가장 유력한 부분들이에요. 계약미시의 경우에는 그런 단순하게 그런 대금 반환 청구 사건이기 때문에 논점이 거의 없습니다. 계약미시의 경우죠. 물론 매도인이 선의인 경우에요. 매도인이 선의인 경우에는 계약미시의 경우에는 신탁자 업사를 상대로 해가지고 그 매매 대금 그 상당액 부분만 반환 청구권이 있기 때문에 이거는 논점이 없는 사건들이에요. 물권편에서는 취득시효하고 명의시탁 부분들이에요. 유식권의 경우는 항변권에 불과하기 때문에 유식권자가 할 수 있는 권리들이 없습니다. 다만 유식권이 성립된 물건에 관해서 그런 소유자가 물건 인도를 청구할 때 유식권자가 유치권 항변을 하게 되면은 그때는 상환이행 판결을 해야 된다고 그랬어요. 유치권 문제는 소장에서는 출제 안 되고요. 담보권으로도 마찬가지예요. 담보권도 소장에서는 거의 출제가 안 됩니다. 다만 담보권의 경우에는 민법 368조 2항의 대위권입니다. 이 공동조정에서 후순위 조사권과 대위권 문제들이에요. 이거는 출제될 수 있는 사안들이에요. 채권편에서는 역시 채권자 취소권 대위권이에요. 또 물권편에서 가끔씩 거기에 상명권으로서 법정 지상권이 성립되는지 봅니다. 또 법정권이 성립되면은 토지 소유자는 지료지급 청구서만 제기할 수 있게 돼요.
기료 지급 청구하는 겁니다. 만일 법정 신청권이 성립 안 되면은 토지 인도하고 건물 철거를 구하는 소를 제기할 수 있게 되는 겁니다. 관련 논점 부분들이 있는 거 법정 신청권 부분들이고요. 취득시효, 법정 신청권, 명의시당 이런 것들이고요. 함자건 채권 편에서는 채권 총론 편에서 대유권 취소권 문제죠. 취소권 문제. 그리고 요즘에는 다소 당사자 채권 경우이죠. 보존 채무가 있는 경우에 이런 것들이 관련돼 가지고 출제될 수가 있습니다. 그리고 계약 채권 편에서 계약 해제 파트들, 그리고 임대차와 관련된 문제들, 또 채권 양도 양수, 채권 양도 파트들, 그리고 소장에서는 채권 부분이죠. 채권 부분들이 이게 관련 부분이기 때문에 금전채권이기 때문에 이 부분들이 주로 출제될 수밖에 없게 돼요. 물권 표면은 어떤 등기를 구하는 사건일 겁니다. 물권 편이면은 등기 사건이나 또는 토지인도나 건물인도 사건들이에요. 이게 물권에 관한 부분들이에요. 물론 채권에서 임대차 계약은 금전과 그다음에 토지인도나 건물인도, 특건물인도하고 같이 부분들일 겁니다. 자, 이런 것들을 설정해서 주의 깊게 공부를 하셔야 되고, 민법 공부할 때 이런 부분들을 공부하면서 이 문제가 설정해서 출제되면은 내가 이 문제를 어떻게 쓸 것인지 같이 생각을 하면서 공부를 하실 줄 알아야 돼요. 그리고 소장의 기본적인 기재사항 있죠? 이거는 여기 소장으로 시작해 가지고 법명제까지 이거를 폼에 맞춰 쓰는 겁니다. 이거를 마무리할 줄 알아야 돼요. 가다가 도중에 청구 원인과는 끝나고 끝을 냈다 그러면은 뒤에 있는 것들은 배점이 안 누립니다. 소장은 항상 기본적으로 전체를 마무리할 줄 알아야 돼요. 간단하게 해가지고 앞에 소장부터 해가지고 최종적으로 법명체까지 해가지고 이걸 전체적으로 마무리할 수 있는 소장을 쓰는 거, 이게 가장 모독점할 수 있는 부분들이에요. 그러기 위해서는 주의할 거, 이게 청구 원인 이거를 너무나 구구절절하게 쓰면은 마무리 못한다고 그랬어요. 청구 원인은 항상 요건사를 위주로 간단하게 쓰는 습관을 길러셔야 돼요. 자, 이런 내용들을 이제 하나씩 공부하는 게 소장 작성에 관한 기본적인 강의 내용 될 겁니다.